수아야, 그만 자. 그만 일어나. 이거는 뭐지? 집에 좀 무슨 달린 마늘 뿌린 건데 쳐가지고 두 번째 꼴찌를 안 했어. 그래서 핸드폰 못 보니까 여기다가 보내면 좋잖아요. 슬아야. 오. 잘 잤어? 이 옷은 인스타에서 예전에 보고 살까 말까 엄청 고민을 했던 건데 일단 사봤어요. 그리고 피카보 실내복 시원할 것 같아요. 수아야, 수아야, 수아야. 오늘은 고기 들기가 힘들어. 그만할까?
원래 블랑 세탁세제를 사용하다가 모향 세탁세제를 사용해보고 싶어서 아이너 바움을 사봤어요. 용량이 엄청 커서 1년은 쓸 것 같아요.